ศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม FC ทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตางก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมทุกท่าน ตี้ได้เข้ามาแล้วก็กดแชร์กดไลก์สู่เปื้อนๆ ในกลุ่ม รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง ตลอดจ๋นบรรยายธรรมะ ข้อคิดเรื่องราวต่างๆ มาอู้จ๋าปบปะกับทุกท่าน ปะกั๋นวันนี้ อากาศก็ขมุกขมัว เนื่องจากว่ามีหมอกควันยังหนาแน่นอยู่ โดยเฉพาะก็ปี้น้องตางเจียงฮาย ต๋ามตี้เปิ้นประกาศตี้เปิ้นแจ้ง ก็ฮู้สึกว่าสภาพอากาศจะวิกฤต หมอกควันจะหนาแน่น ทำหื้อโรคภัยไข้เจ็บ โดยเฉพาะเกี่ยวกับตางด้านตางเดินหายใจ๋เหล่านี้ แสบหูแสบต๋าพ่อง ก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกท่านเน่อ ตี้สำคัญก็คือออกบ้านออกจองต๋อนนี้ก็หื้อต้องสวมต้องใส่ต้องพกหน้ากาก เปื้อป้องกั๋นกลั่นกรอง อันนี้ก็เป๋นห่วงญาติโยมตังหลาย แม้กระทั่งอย่างพระสงฆ์องค์ข้าเจ้าครูบาอาจ๋ารย์เฮา ก๋านจุดธูปจุดเตียนก็เหมือนกั๋นเนาะ เมื่อก่อนนั้นมันอากาศมันโล่ง เมื่อก่อนนั้นอยู่เวลาไปทำพิธีต่างๆ นั้น เปิ้นจะทำตี้โล่ง บ่มีหยังเกิดเกิ้ง บ่าเดี่ยวนี้บางเตื้อเปิ้นก็ทำพิธีในห้อง มันอาจจะคับแคบ อาจจะอับ ตลอดจ๋นเปิดเครื่องปรับอากาศตวยพ่อง บางเตื้อก็สะดุ้ง สะดุ้งอย่างตุ๊ลุง ตุ๊เตื้อเฮาใส่หน้ากากเข้าไปขาว ไหม้ซิงๆ ใส่เข้าไป พอออกมา ผ่อตี้หน้ากากดำขลึงตึง แล้วก็มากึ๊ดผ่อ โอ้ อี้เฮาหายใจ๋เข้าไปปอดเฮามันบ่ดำหมดกั๋น อันนี้ก็เป๋นห่วงกับญาติโยมตังหลายเน่อ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่าน จะเดินต้าเดินตางไปตี้ไหนตางใดก็ขอหื้อเดินต้าเดินตางเถิงจุดหมายปลายตางโดยสวัสดิภาพ เถิงตี้หมายโดยสวัสดี ทำก๋านทำงานใดๆ ก็ขอหื้อสำริดสำเร็จผลตวย แล้วก็ขอคุณแก้วเจ้าปกห่มทุกท่านเน่อ แต่ว่าก็ต้องขอสุมาอภัยปี้น้องตางเฟซบุ๊กไลฟ์บ่ได้ผ่อ แต่ว่ามีเสียงตุ๊ลุงออกอยู่ เนื่องจากตะวานี้ตางหมอเปิ้นจะมาเจาะเลือดไปตรวจหาค่าน้ำตาล หาหยังต่างๆ เถิงเวลาตี้หมอเปิ้นนัดหมาย ก็ต้องงดน้ำ งดอาหาร เมื่อเจ๊ามานี่บ่ได้ฉันหยังสักอย่าง ก็ต้องรอหมอเปิ้นมาเจาะเลือด ก็เลยบ่ได้จัดสดตะวานี้ วันนี้ 9 โมงก็ต้องไปพบแพทย์ พบหมอ ตี้เปิ้นเจาะไปตะวาจะมีค่าหยังพ่องในตั๋ว หลั่งน้ำตาลก้าหยังก้า วันนี้จะเป๋นจาใด ก็ไปดู ไปฟังผล ฉะนั้นก็สุมาอภัยกับทุกท่านตวย เนี่ย มันมีจากฝุ่นละออง จะก็เดี๋ยวก็อะแฮ่ม อะแฮ่ม อะแฮ่มนี่นะ ก็ต้องขอประทานอภัยตวยเนาะ เจ๊ามานี่คอจะแห้ง เสียงแหบ เสียงแห้ง ก็มีผลมาจากภาวะต่างๆ ของตางอากาศตวย ก็ต้องขอสุมาอภัยกับทุกท่านเนาะ วันนี้น้องเจี๊ยบตายมาเจ๊า ตักมาเจ๊า วันนี้ ตางอันสวีเดนก็อากาศเปลี่ยนแปลง ตางบ้านเฮาฮ้อน ตางปู๊นจะฮ้อนกว่าบ้านเฮา อากาศจะติดลบอยู่ มันบอกว่าเนี่ย ตี 1 นั่นเน่อเจ้า สวีเดนบ่าเดี่ยวนี้เวลาตี 1 บ้านเฮากำลังจะ 6 โมง แต่อากาศติดลบอยู่ ปิ๊กมาได้ 2 ติ๊ด หันแดด 4 วัน ก็ต๋ามสภาวะมันเนาะ เอาละ ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ เดี๋ยวเฮาก้อยมาปบมาปะ มาอู้มาจ๋า ในต๊ายรายก๋าน 4-5 นาที ดังตี้ปฏิบัติกั๋น ก็ช่วงก่อนๆ ช่วงนี้ตุ๊ลุงเอาธรรมเรื่องเตโจ ยาโม มาเตสน์หื้อฟัง สลับกับหมอกมุงเมืองไปตางภาคบ่าย วันนี้ก็ปิ๊กมาฟังกั๋นแหมในเรื่องของตัณหาสามเง้า แต่ละเง้ามันเป๋นจาใด ซึ่งธรรมหมู่นี้ก็เตสน์ซ้ำหลายเตื้อหลายหน ฟังก็บ่ก้าย เพราะว่ามันมีสาระ มีข้อคิดเรื่องราว ตี้สามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย เพราะนั้นก็เจิญทุกท่านฟังธรรมเจ๊าวันนี้เป๋นธรรมเรื่องใหม่ ใหม่ตี้แล้ว เก่าตี้แล้วมาใหม่วันนี้เนาะ ตัณหาสามเง้า ธรรมเรื่องนี้ก็มีสามผูกตวยกั๋น ก็ต้องเอามาซอยแหม เนื่องจากเวลาเฮามีน้อย ฟังไปกำน้อยน่ะดีละ ฟังกำนักมันจั่งแก๊น อย่างกิ๋นข้าวน่ะก็กิ๋นข้าวกำใหญ่กำหลวงมันจั่งแก๊น ก้อยกิ๋นไป กิ๋นน้ำไป มันจะได้โล่งคอ ฟังน้ำฟังธรรมก็เหมือนกั๋น หื้อนักล้ำไปก็ลืมไปหมด เพราะว่าจบรายก๋านตุ๊ลุงก็เดี๋ยวก็รายก๋านอื่นมา เดี๋ยวจะลืมไป นั่นก็ตั้งอกตั้งใจ๋ ฟังน้ำฟังธรรม รับอรุณวันใหม่เนาะ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง ทุกขัง อะริยสัจจัง จาติปิ ทุกขัง จราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ ติ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า และมูลศรัทธาเก๊าเหง้าจุคิงคน มาบำเพ็งกุศลพรังพร้อม กราบนบนอบน้อมสรรสา ฟังพระธรรมาดวงประเสริฐ เปื้อหื้อบังเกิดสติและปัญญา จุ่งหื้อเอาสายศรัทธานั้นนา มาเป๋นตี้จั้งเป๋นตี้ตั้งฐานรอง หื้อดุจจะดังขันตองใบใหญ่ มารองฮับใส่บุปผา ตังมาลาดวงดอกไม้ ย่อยื่นไหว้กราบปู๋จา เอาสัญญานั้นนา มาจ๋ำจอดเงี่ยงหูฮู้รอดสำเนียง บ่ใจ้ฟังเสียงเอาม่วน หื้อฟังเอาล้วนแก่นสาร แป๋งใจ๋เจยบานตังต่อ บ่หื้อปาดพลั้งไปไหน ตัดบ่าห่วงใยเป๋นหว่าง เอาใจ๋ห่างก๋านงาน ก๋านลูกก๋านหลานเก็บไว้ก่อน มายังผ่อนตางใน หาอาหารตางใจ๋เติมแทง โดยก๋านมาฮู้แจ้งแห่งปัญญา จากดวงธรรมา สอนบอกอันอาหารภายนอก ก็เซาะหามาเหมือนกั๋น จ๋ำเริญศีลธรรมพระเจ้า ก็คือห่อข้าวกิ๋นเตียวตาง เมื่อจีวิตได้วายวางป๋งขาด มรณะต๋ายไป ก็จักเป๋นปะไถข้าวห่อเสบียงตางเตียวต่อไปแดนสวรรค์ แดนสุขสันต์ล้ำยิ่ง เกื้อเมืองแก้วมิ่ง มหาเนรปานแลนา ปุทโธ โลกนาโถ พระปุทโธต๋นผ่านแผ้ว ต๋นเป๋นครูเก๊าเงาแห่งพระพุทธศาสนา พระมีเมตต๋าเตสนาผายโผด เปื้อหื้อเกิดสุขประโยชน์แก่สัตว์โลกตังหลาย ดังจักบรรยายไปนา จุ่งเอากั๋นอดทำทาดาฟัง พุทธวจนัง พระพุทธังกล่าวไว้ว่า กล่าวไว้หื้อมนุษย์เฮาลุ่มไตตังมวล มาสมเปิงควรฮู้ มาสมเปิงควรรอด มาฮู้ มาฮู้แจ้งจอดเถิงสภาวะสังขาร ฮู้กฎสงสาร ธรรมชาติว่ามันมีอำนาจเหนือจีวิตคนเฮา บ่ควรหลงมัวเมาประมาท แล้วเกิดมาลางจาติหื้อเป๋นสัมมาทิฏฐิ คือหันกองดีตัดแม่น หันเม็ดแก่นสัจจัง พระพุทธังหากกล่าวไว้ว่า เกิดมาในลุ่มไตเป๋นตุ๊กข์มากนำนา ตุ๊กขะอริยสัจจะ คือตุ๊กข์ธรรมดาติดต่อ ตุ๊กข์เกิดก่อตวยกั๋นมา จาติปิตุ๊กขา ตุ๊กข์ปฏิสนธิมาบังเกิด ตุ๊กข์ก่อกำเนิดเป๋นคน ชราปิตุ๊กขา ตุ๊กข์เววนเมื่อแก่เฒ่า แม้นว่าลุกนั่งเต้าก็อิดอ่อนโรยแรง พยาธิปิตุ๊กขา ตุ๊กข์พยาธิมาเฟื่อแฝงหื้อเจ็บป่วยไข้ มรณัมปิตุ๊กขา ตุ๊กข์เมื่อใก้มิ่งม้อย มรณะอันนี้แล คือกอง คือตุ๊กข์สภาวะขันธธาตุ ใผบ่อาจล่วงอำนาจของมัน เป๋นตุ๊กข์มาเกาะวันจ่องหอย เป๋นตุ๊กข์สืบถอยตวยกั๋นมา พระพุทธาต๋นองอาจว่าบ่ควรประมาทลาสา ค ควรพิจารณาถี่ถ้วนก็จักหันล้วนถ้วนว่าเป๋นกองตุ๊กข์ตังมวลแต๊แลนา ศรัทธาสาธุจนาตังหลายเหย จุผู้ จุ่งมาส่องฮู้ยังกองตุ๊กข์ตังหลาย มันมีมากมาย หลายหมู่เกิดเป๋นกู้ของคน พระทศพลต๋นวิเศษ จี้แจ้งเหตุไขขีญา ว่ามันเกิดมาจากตั๋วตัณหา ตัณหาก็มี ตัณหาก็คือความอยาก ความมากๆ ของคนเกิดมา ในตั๋วต๋นคนเฮาตั้วนา ตัณหาตั๋วบาปกล้าปาหื้อเกิดยังกองตุ๊กข์ตังมวล พระจึงจักจวนจี้เหตุว่ามันจ้างก่อกิเลสโทมนา ตั๋วตัณหานี้แลนา ก่อเก๊าคือรากเหง้าหื้อเกิดยังกองตุ๊กข์นานาจะแลนา พระสัตถาสวดสดาผันแผ้วจี้หื้อหันแล้วว่ากองตุ๊กข์มันเกิดจากตั๋วตัณหา มนุษย์สาเปื้อบ่หื้อมนุษย์คนเฮาหลงมัวเมาเกาะกอด หื้อสวะตุ้มตอดตั๋วตัณหา แม่นหากมันนา ก็หื้อฮู้ไม้ผ่อน ฮู้จักหย่อนเบาบาง ฮู้สวะวางตุ้มตอด บ่หื้อได้เกาะกอดเป๋นอุปาทาน เอาสมุจเฉทประหารมาฟันฝักลาบ ตัณหาตั๋วก็ฮู้หายและหมายบาง ก็จักหันหนตางสุขาสุขบังเกิด ความสุขล้ำเลิศมีมาแลนา อันว่าตัณหานี้นามีหลายหมู่ ตัณหามีอยู่สามประก๋าน ก๋ามตัณหา คือความปรารถนา ใคร่มี ใคร่ได้ ตกต่ำไต้ปัญจกามคุณ อันเป๋นมูลเก๊าเหตุหื้อเกิดกิเลสวัตถุกาม คือฮักต่างสวยงาม ปูแยงผ่อของหลอกล่อลวงต๋า มีมายาจุจอบ หูสู้จอบฟังเสียง สัททะสำเนียงฟังม่วน เสียงเร้าร้วนปูนฟัง ตกเป๋นข้าหูดังดมกลิ่น หวานรสลิ้นกลิ่นลำ โผฏฐัพพะต่ำถูกต้องใจ๋จ่องก้องยินดี ตกเป๋นข้าอินทรีย์บ่วงบาทเข้าสู่อำนาจสัมผัส เลยเกิดเป๋นอิทธาและอนิทารมณ์ โกรธแขวดโลกธรรมตังแปดเขาก็กุม เข้ามาระรุมเข็ญของ ย้อนตกสู่ห้อมกิเลสตัณหา เลยเกิดตุ๊กขาตุ๊กข์มาจ้อง โมหะซ้ำหนองนำปาตุ๊กข์กับหูต๋า ก๋านก้อยก๋านผ่อกับสิ่งลวงล่อมายา อันมีสัพพะนานาในโลก ห้องของแต่งของยองก็มากเหลือหลาย ตกแต่งร่างกายหล่อหลอก มีตังของเมืองนอกของเมืองใน แป๋งมาจุจอบใจ๋ หื้อกอยหื้อผ่อ มีตังโฮงเหล้าโฮงล่อโฮงบำเรอ มีเสมอพรั่งพร้อมสิ่งแวดล้อมหลอกอารมณ์ ยิ่งโลกสังคม จุวันนี้นาแด่ ตัณหาสำแพร่เจื้อมากหลวงหลาย ปาคนฉิบหายตกขายของ คนออกนอกห้องศีลธรรม หันหลังต่ำอาสนะพระเจ้า คนมืดเศร้าหันผิด กระตำทุจริตล้ำโลก มีละโมบหันแก่ตั๋ว บ่ฮู้จักกั๋วละอายต่อบาป มาตี๋ขนาบเต็กเต็ง เป๋นนักเลงนักเล่นนับเข้าเส้น ก็ผิดกฎหมาย ปาความฉิบหายมาสู่คนเป๋นหมู่เป๋นจุม จอบมั่วสุมพนันขันต่อ ของลวงล่อกิ๋นเงิน ตางอันหาความเจริญบ่ได้ ปาตกต่ำไต้ตุ๊กข์ใจ๋จะแลนา ข้อถ้วนสองถัดมา ภวตัณหานี้แลแหลมเล่า เป๋นตัณหาไม่เอาเผาโลน ใคร่เอาตั๋วตนมาเป๋นนั้นนี้ กิเลสยักษ์จีหน่อปาไป ปาเป๋นสายใยของขอด หื้อใจ๋เกาะกอดเป๋นอุปาทาน ลางคนมาขอบนบานหวั่นไหว ปรารถนาเป๋นเตพไทยต๋นสักสาร ลางคนกระตำบุญหื้อตาน ก็ยังวอนวานหวังรอด เอาจั๊นฟ้ายอดสูงสุด ลางคนมาปรารถนาเป๋นเตวบุตรเตวดาต๋นวิเศษ ก็ยังบ่เสี้ยงกิเลสตัณหา พ่องก็มาใคร่ได้ยศมาแฝงใฝ่ พ่องก็มาใคร่เป๋นใหญ่เป๋นสูง ตัณหาจักจูง บ่ฮู้จักอิ่มจักปอ ใจ๋นอคอนอ บ่อิ่มบ่ก๋าย บ่ฮู้แหน่งหน่ายวัฏฏะโลกา พ่องก็ปรารถนากล่าวอ้าง แต่บ่สร้างตังกุศล ก็ย่อมบ่หันผลมาตอบ พ่องกระตำกรรมจอบ บุญก็มาตวยตอบตวยตาน พ่องก็ปรารถนาเถิงสวรรค์จั๊นเขต ก็ย้อนกิเลสมิดลาย เลยกลับกลายลงสู่ห้อง เข้าสู่ต๊องอบายภูมิก็มีแลนา ประก๋านต่อมา วิภวตัณหา ตั๋วถ้วนสามนี้นาแด่ ย่อมได้แก่ตัณหา คือความปรารถนา บ่ใคร่เป๋นนี้ บ่ใคร่เป๋นนั้น บ่มุ่งมั่น บ่มุ่งหมายมั่นต่อจาติใดๆ บ่มีความอาลัยจาติเกิด บ่ใคร่ก่อกำเนิดเป๋นคน บ่ปรารถนาเอาเมืองบนจั๊นฟ้า ใคร่ต๋ายความหน้าดับสูญ บ่หันเป๋นคุณและโต้ษ ตัณหานี้โสดนับเข้า ก็บ่ผิดแบบเบา อุจเฉทิฏฐิโก ตัณหาปาโลบาปใบ้ ดังพระกล่าวไว้มีสามประก๋าน จะอ้างปากองตุ๊กข์มาปานมาปอก บ่ว่าตุ๊กข์ตังนอกตังใน ตุ๊กข์ในใจ๋มีมาแถมบ่ใจ้น้อย มาจ้องฮอยปาเป๋น ปาจังอาปา ปาสร้างก่อกรรมเวรมาถูกต้อง เข้าสู่ห้องตุ๊กโข พระพุทโธต๋นผ่านเผ่า จี๊แล้วเล่าว่าเป๋นก๋องตุ๊กข์ตังมวล จึงจักจวนเข้าคนเฮาตังหลายจุผู้ หื้อมาส่องฮู้หันตางตุ๊กข์ ตางวิมุตติวิโมกข์ ตางป๊นจากโลกวัฏสงสารจะแลนา ตุ๊กขาสัจจัง อันว่าตุ๊กข์ในโลกังลุ่มใต้ อันนับบ่ได้มี สัพพะตุ๊กข์หนอนานาแลนา ศรัทธาสาธุจะนาเลย จุผู้อย่าได้อยู่ประมาทลาสา จุ่งพิจารณา เถิงสังขารา ความแก่ ความเฒ่า และความต๋าย อันจักเตียวไต่เต้าเข้ามาเถิงตั๋ว อย่าได้เมามัวประมาท หื้อปากั๋นฉลาดฮู้โดยสติปัญญา แล้วพิจารณาถอนถอด สะตุ่มตอดปงวาง แม้นมันหนา ก็หื้อฮู้เบาบางลงพ่อง บ่หื้อได้เกาะกอดเป๋นอุปทาน ความตุ๊กข์จ้างมาปานมาปอก ก็ย้อนเอาตุ๊กข์ตางนอกเซาะหากั๋นมา คือตัณหานี้แลนา นำมาใส่ นำมาหื้อหลวงหลาย ตุ๊กข์กับร่างก๋าย เลี้ยงปาก เลี้ยงต๊อง ตุ๊กข์ก๋านแต่งก๋านยอง ตางสวยตางงาม ตุ๊กข์โตยต๋ามมีมาแถมบ่ใจ้น้อย คือตุ๊กข์จ่องฮอยได้เลี้ยงลูก เลี้ยงหลาน เลี้ยงตั้งแต่ปาต๊องมารมาเกิด เอาก๋ำเนิดเป๋นคน เป๋นตุ๊กข์เผาลนไม่เอา บ่มีตุ๊กข์ใดเต้า อันได้เลี้ยงลูกเต้าและผัวเมียต๋น ตุ๊กข์แสนทัดหล่นลำบาก มากึ๊ดยากเลี้ยงลูกเนาะ เลี้ยงลูกน้อยน้อยอันก๋ำลังก๋าน ตุ๊กข์ทรมานเลี้ยงลูกขึ้นใหญ่ อดแฝงใฝ่ทะนุถนอม มดบ่หื้อไต่ ไห่บ่หื้อตอม ป้อแม่ทะนุถนอมกล่อมเกลี้ยง อดสาเลี้ยงก็หวังเป๋นกุณ ไว้จ้วยจูหนุนเมื่อแก่เฒ่า หวังเปิ้งลูกเต้าเป๋นแฮง เป๋นตงแหว่งไปไปนา ป้อแม่ถ่อมทาดากอยจะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องตัณหาสามเงา ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ตัณหาสามเงา ก็จบไปนึ่งต๋อน ซึ่งพระธรรมเตสนานี้ แต่งแต้มเรียบเรียงรวบรวมโดยหลวงป้อต้านพระครูโอภาสคณาภิบาล อดีตเจ้าอาวาสวัดหมื่นสาร ซึ่งหลวงป้อเป๋นปราชญ์ล้านนา ผู้ตี้แต่งแต้มเรียบเรียงพระธรรมเตสนา สำนวนเตสน์ไปม่วน เปิ้นจะเตสน์ เปิ้นแต่งแต้มหลายเรื่องตวยกั๋นตี้ได้นำมาเตสน์ ก็หื้อญาติโยมศรัทธาฟังแล้วก็เก็บแกะกรไกเอาเน่อ ตัณหาส สามเหง้า ตึงวันตึงวันนี้ตี้เฮาอยู่กั๋น สุขพ่องตุ๊กพ่องหยังพ่องหมู่เนี้ย ก็เพราะตัณหา ตัณหาเกิดขึ้นเมื่อต๋าหัน เมื่อต๋าหันมันก็เกิดตัณหา แต่ในธรรมเตสนานี้เปิ้นว่ากั๋นตัณหาเนี่ยมีอยู่สามประก๋าน กามตัณหา ภวตัณหา วิภวตัณหา แล้วก็ก๋องตุ๊กข์ตังหลายตี้เฮาตังหลายต้องประสบ เฮาตังหลายต้องปะกั๋นหมด เป๋นตุ๊กข์ พุทธเจ้าได้กล่าวไว้เกิดมาในโลกเนี้ย เป๋นตุ๊กข์ ตุ๊กข์ต๋ามธรรมดา ก็นักแก่พ่องนะ ตุ๊กข์ต๋ามธรรมดาตี้เฮาตังหลายจะต้องประสบ ต้องปบ ต้องปะ เหมือนกั๋นหมด นั่นก็คือ ชาติปิทุกขา ตุ๊กข์ในก๋านเกิดมา มาบังเกิด เมื่อเฮาเกิดมาแล้วต้องประสบเหมือนกั๋นหมด เปิ้นบอกว่าถ้าบ่ใค่ตุ๊กข์ก็บ่ถ้าเกิดนั่นน่ะ หรือถ้าบ่ใค่ต๋ายก็บ่ต้องเกิด เมื่อมีเกิดก็ต้องมีต๋าย จราปิทุกขา ความแก่ความเฒ่าก็เป๋นตุ๊กข์ กู้คนปรารถนาอยากตี้จะหื้อมีสภาพเป๋นหนุ่มเป๋นสาว เป๋นหนุ่มเป๋นสาวเฒ่าแถ้วเหมือนอั้นน่ะ แต่มันก็เป๋นไปบ่ได้ เป๋นไปต๋ามทุกข์ ชาติปิทุกขา จราปิทุกขา เกิดมาแล้วประสบเหมือนกั๋นหมด แม้นเฒ่าแก่มาลองสังเกตผ่อ ลุกก็โอย นั่งก็โอย ก้มหน้อย เวลากระดูกลั่นพึด ละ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  เนี่ย เป๋นตุ๊กข์ แล้วก็ฝืนบ่ได้ ทุกคนก็ต้องมี แต่จะนักจะน้อยนั้นก็แล้วแต่ก๋านดูแลร่างก๋าย ประก๋านต่อมา พยาธิทุกขา ความเจ็บไข้ได้ป่วย มรณัมปิทุกขา คือก๋านต๋าย ทุกคนต้องประสบเหมือนกั๋นหมด บ่มีใผตี้จะล่วงป๊น อันนี้เป๋นตุ๊กข์ต๋ามธรรมดา ตุ๊กข์ต๋ามธรรมชาติ ถ้าเป๋นหลักธรรมเปิ้นก็กล่าวไว้ว่า หื้อเฮาต้านตังหลายพิจารณาอยู่เนืองนิด พิจารณาอยู่เสมอเสมอว่า เรามีความแก่เป๋นธรรมดา ไม่ล่วงป๊นความแก่ไปได้ เรามีความเจ็บเป๋นธรรมดา ไม่มีใครล่วงป๊นความเจ็บไปได้ เรามีความต๋ายเป๋นธรรมดา ไม่มีใครล่วงป๊นความต๋ายไปได้ เราจะต้องพลัดพรากจากของรักของชอบใจ๋ทั้งหมดทั้งสิ้น เรามีกรรมเป๋นของตั๋วเอง ทำดีก็จักได้ดี ทำชั่วก็จักได้ชั่ว หลักอภิณหปัจจเวกขณะ ในหลักนวโกวาทหลักธรรมเนี่ย พุทธเจ้าเปิ้นได้เตือนได้สอนอยู่เสมอ เป๋นไปต๋ามกรรม เป๋นไปต๋ามกิเลสตัณหาของเฮา เกิดมามีแต่ตุ๊กข์เข้ามาพอกพูนทั้งนั้น เพราะฉะนั้นญาติโยมตังหลาย ก็หื้อพยายามเอาศีล เอาธรรม เอาธรรมะ ตัณหา ความอยากต่างๆ มีเสมอกั๋นหมด แล้วแต่ว่าของใผจะมีนัก ใผจะมีน้อย ก็พยายามเอาหยังมาตัดมาขูดมัน นอกจากธรรมะ ศีลธรรม ใจ๋อย่างต่างๆ อย่างปัจจุบันเนี่ย จะไปตวยมันล้ำไป ตัณหาสามประก๋านน่ะ กามตัณหา ภวตัณหา วิภวตัณหา แม้กระทั่งกามตัณหา ความปรารถนาในกามคุณเหล่านี้เป๋นต้น อันจะเป๋นมูลเป๋นเหตุเก๊าเหง้าหื้อเกิดตัณหาอื่นๆ ตวยมา บ่ว่าจะเป๋นก๋านฮักสวยฮักงาม โอ้ มันเรื่องของอันแม่ญิงมันตึงเป๋นอย่างนั้นลอตุ๊ลุง แม่น บ่ได้เถียง บ่ได้ว่า แต่ว่าหื้อมันพอประมาณ มันจะตุ๊กข์บ่ตุ๊กข์ก็นับตั้งแต่อย่างตี้เฮาหันกั๋น ของบ่าเดี่ยวนี้ มันแป๋งมานัก ยกตั๋วอย่าง อย่างโทรศัพท์นะ เฮาก็ใจ๊มอกปอก็ได้ บ่เอา เปลี่ยนไปเรื่อยๆ อย่างตี้ตุ๊ลุงเกยบอกน่ะ รถขี่ได้ ไปได้ ใจ๊ได้ มีปัญหาหยังเปิ้นเถิงเฮาเถิง แต่มันจะเก่าหน้อย มันจะยี่ห้อฮิตหน้อย โอ้ พอหันเปิ้นโฆษณารถคันใหม่ ยี่ห้อใหม่มา มีของลูกเล่น มีเนาะ เอาแล้ว ตัณหาเกิดขึ้น เปลี่ยน มีสตางค์ เอารถเก่าไปตี๋เทิร์น ไปแลก ผ่อน เปิ้นเรียกว่าผ่อน ผ่อน ผ่อนเนี่ย สุดท้ายมา ตุ๊กข์ ตุ๊กข์อะหยัง กะเดี๋ยวก็สิ้นเดือน กะเดี๋ยวก็อันต้องไปจ่ายรายเดือนหื้อเปิ้น เอาไปเข้าไฟแนนซ์ ไฟนอนซ์ ไฟหยังต่างๆ เงินเดือนก็บ่ปอใจ๊ จักหน้าวิดหลัง จักหลังวิดหน้า ก็เกิดความตุ๊กข์ เนี่ย ตี้ชี้หันง่ายๆ มันเพราะอะหยัง เพราะตัณหาเกิดขึ้น อันเสื้อผ้าอย่าง อันนี้บ่ได้ว่าปานนั้น แต่มันเป๋นของจริง ลางผ่ออี่ป้ออี่แม่ ไปก๋านไปงาน ไปกิ๋นไปตานเนี่ย บ่าเดี่ยวนี้ โธ่ เขาซะเอามาล่อจ้ะเนาะ เวลาไปกิ๋นไปตานเนี่ย เสื้อผ้าเป๋นชุดเป๋นชุด แขวนมาล่อจ้ะ พอต๋าหันก็เกิดตัณหา เอ๊ะ ชุดขาวนี่ก็งามเนาะ เกิบนี่ก็งามเนาะ อันนั้นก็งาม หันนั่นก็งาม หันนี่ก็งาม เพราะตัณหามันเกิดขึ้น ต๋ามันหัน มันเกิดตัณหา ทั้งๆ ตี้ก็เต๋มตู้หั้นนะ นุ่งป้อหมดบ่เสี้ยงอะซื้อ อันเนี้ยก็บ่ได้ว่าใผเนาะ อันนี้คือเอามาเปรียบเทียบมาฟัง ทั้งนี้ถ้ามันเกิดขึ้นเพราะหยัง เพราะตัณหาความอยาก ใค่ได้ใค่มี มันก็เกิดขึ้นมาเรื่อยๆ ใจ๊ได้อยู่ก็ใจ๊ไป บ่ต้องไปตวย แต่บ่ได้เถิงขั้นกับเกมอย่างน้ำป๋ากาหน่อนะ นุ่งผ้าหนับผ้าเนิบนั้นก็บ่ใจ้ พอประมาณ จะไปหื้อมันเกินล้ำไป อันนี้ก็เดี๋ยวพวกตุ๊ลุงจะเอามาอู้บรรยายก่อนเตศน์แหมกำว่า ตัณหาสามอย่างสามประก๋านมันมีอะหยังจะใดพ่อง เพราะเวลามันจ๋ำกัดนะ แป๊บๆๆ ก็เดี๋ยวก็จะหมดเวลาละ ถ้าบรรยายไปจ๋นจบจะบ่ได้อู้กั๋น ก็ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋ทุกท่านเนาะ พอประมาณ อย่าหื้อมันกิ๋นเฮาล้ำไป โดยใจ๊ธรรมะมาพินิจพิจารณา อะหยังตี้มันจ๋ำเป๋น มันบ่จ๋ำเป๋น สิ่งใดควร สิ่งใดบ่ควรเนาะ ก็ฝากไว้ตวย วันนี้ก่อนตี้จะได้ไปอู้ไปจ๋ากับศรัทธาญาติโยม ตุ๊ลุงก็ขออนุญาตได้อนุโมทนาบุญกับญาติโยมตี้ได้ร่วมบุญกุศลเป๋นเจ้าภาพ ใก้ปี๋ใหม่เข้ามาตึงวันตึงวันแล้วเนาะ ไม้กำก็ร่อยหรอลงตึงวันตึงวันละ ใก้จะหมดละ ก็มีเจ้ามูลศรัทธาเพิ่มเติมเข้ามาเป๋นเจ้าภาพ ขอบคุณโยมแม่สังวาลย์ ขัดชมพูเนาะ ร่วมทำบุญทรายเพิ่มเติม 200 บาท แล้วก็มีเจ้ามูลศรัทธาตี้เป๋นเจ้าภาพตุง ตุงนี่เป๋นตุงปัจจัยเนาะ แต่ตังบนก็จะมีวันเดือนปี๋ วันปี๋ มีจื้อ มีปี๋เกิดใส่เข้าไป ก็จะได้ปัจจัยมาพัฒนาวัดวาอารามตวย ตั๋วละ 100 บาท ไม้กำใหญ่ ไม้กำหลวงก็เล่มละ 500 บาท แล้วก็ทราย เจดีย์ทรายเสวียนใหญ่นั่นก็สุดแล้วแต่จะรับเป๋นลำก็ได้ ขอบคุณโยมแม่วลี เกษมพันธ์ ร่วมทำบุญเพิ่มเติมเป๋นเจ้าภาพตุงปี๋เกิดนึ่งตั๋วประจ๋ำปี๋มะเสง โยมแม่จันตา คำจินะ บ้านเหล่าป่าฝาง อำเภอแม่วาง ร่วมทำบุญทราย 200 เป๋นเจ้าภาพตุงนึ่งตั๋วประจ๋ำปี๋เกิดปี๋จอ โยมณัฐพงษ์ อินทจักร ร่วมทำบุญตุงนึ่งตั๋วประจ๋ำปี๋ฉลู นางสาวชนิตา อินทจักร เป๋นเจ้าภาพตุงนึ่งตั๋วประจ๋ำปี๋กุล โยมแม่สายทอง อินทจักร เป๋นเจ้าภาพตุงนึ่งตั๋วประจ๋ำปี๋มะโรง โยมแม่วันเพ็ญ มณีดวงฤทธิ์ บ้านเกาะ ท่าศาลา สมแม่ข่าใต้วัดเฮานี่ ก็มาร่วมเป๋นเจ้าภาพฮอมทราย 100 แล้วก็ตุงประจ๋ำตั๋วปี๋เกิดนึ่งตั๋วประจ๋ำปี๋วอก เด็กหญิงวรรณิสา บุญมาตุ้ย เป๋นเจ้าภาพตุงนึ่งตั๋วประจ๋ำปี๋ระกา โยมสุพจน์ คุณหาร ตุงนึ่งตั๋วประจ๋ำปี๋ม้า นางสาวณัชชา บุญมาตุ้ย เป๋นเจ้าภาพตุงนึ่งตั๋วประจ๋ำปี๋ระกา เด็กหญิงพิชราภา บุญมาตุ้ย ตุงนึ่งตั๋วประจ๋ำปี๋งัว เด็กชายวิสรุต บุญมาตุ้ย ตุงนึ่งตั๋วประจ๋ำปี๋วอก แม่ประนอม บุญมาตุ้ย ร่วมทำบุญ ไม้กำนึ่งเล่ม ฮอมทราย 100 แล้วก็ตุงนึ่งตั๋วประจ๋ำปี๋ขาน อันนี้เพิ่มเติมมา แล้วก็มีโยมแม่ครูเหรียญทอง จันที โยมแม่ครูเหรียญทอง จันที ร่วมทำบุญไม้กำนึ่งเล่ม ทราย 500 แล้วก็ตุงประจ๋ำ ตุงปี๋ใหม่ประจ๋ำปี๋เกิดปี๋กุลนึ่งตั๋ว แล้วก็มีโยมแม่สุวรส ใจโต ร่วมทำบุญไม้กำนึ่งเล่ม ทราย 100 แม่ยอดเรือน ช่างขาย ฮอมทราย 200 นี่เพิ่มเติมมาเน่อ ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย แล้วก็มีโยมแม่ดาหวัน คำวัง พร้อมครอบครัวลูกหลานบ้านในวัง อันนี้ร่วมทำบุญไม้กำนึ่งเล่ม ทราย แล้วก็ตุงปี๋ใหม่ตวย ขอบคุณอนุโมทนาบุญ อันตี้ตกหล่นจะไปน้อยจ๋วยเน่อ เวลามันน้อย เดี๋ยวตุ๊ลุงก็วันใหม่ตุ๊ลุงจะมาประกาศหื้อหมดนะ ขอบคุณตวย คงบ่ตันได้ตั๊กได้ตายเนาะ เหลือเวลาแถมหน้อย ก็ญาติโยมตางเฟซบุ๊กวันนี้ก็เข้ามากั๋นหลาย เดี๋ยวก็เวลาเหลือแหมประมาณ 6-7 นาที ก็ตั๊กตายกั๋น เดี๋ยวเปิ้นจะน้อยจ๋วย อุตส่าห์มาแล้วปอบ่ตั๊กกั๋นนี่นะ มีอันใดตี้จะแนะนำ หรือจะร่วมบุญกุศลก็สามารถพิมพ์คอมเมนต์เข้าไปได้เน่อ เจริญปอนโยมอัญชลี คำกิตติ โยมชนจันทร์ ซอนคำ โยมปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เข้ามาร่วมในก๋าน สาธุอนุโมทนาเน่อ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว เจริญปอนโยมชนจันทร์ ซอนคำ โยมปี้อัญชลี คำกิตติ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมทองคำ ทิวงศ์คำ เจริญปอนคุณโยมชิดชบา เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว กราบไหว้สาเจ้า สาธุ เจริญปอนครูบอย เทพประสิทธิ์ สาธุครับหลวงป้อ สาธุ เจริญปอนเน่อ กราบน้อมไหว้สาหลวงป้อท่านพระครูสถิตเจติยารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา มหารัตนอุบาสกอุบาสิกา บ้านวังสิงห์คำ เป๋นก๋ำลังใจ๋ตลอด สาธุ บุญฮักษากับป้อเลี้ยงแม่เลี้ยงเน่อ เจริญปอน โยมแม่ปราณี พยัคฆ์ไขหาพล กราบสาธุท่านพระครู สาธุ สาธุเจ้า เจริญปอนเน่อแม่เน่อ เจริญปอนโยมอังคณา ชัยมงคล หรือน้องเจี๊ยบ กราบนมัสการตุ๊ลุงเจ้า อันเนี้ยตี้ประเทศสวีเดน น้องเจี๊ยบไปอยู่สวีเดน แต่เป๋นคนในวังนะ ไปอยู่สวีเดน ตี้สวีเดนต๋อนนี้ก่ำลังตี 1 เปิ้นก่ำลังหลับม่วน โยมเจี๊ยบลุกมาฟังธรรมตุ๊ลุง อากาศก็เปลี่ยนแปลง ดูแลสุขภาพตวยเน่อ เอาธรรมะประจ๋ำจิตประจ๋ำใจ๋ อย่างตี้บอกไป ไปอยู่บ้านเปิ้น ไปอยู่ต่างบ้านต่างเมือง วัฒนธรรมอันใดดีๆ ของเฮา โดยเฉพาะความอ่อนน้อมถ่อมตนนะ ปฏิบัติไป เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมตู่ สุรัตน์ เสาคำ บ่ เปิ้นนำจ้างฟ้อนไปตะคืน ก็หันเปิ้นเฟซ ลงเฟซบุ๊ก ไปวัดเนี่ย บ้านผึ้ง ขอบคุณเน่อ โยมตู่ ฮักษาฮีตฮอยประเพณีบ้านเฮาล้านนาเฮาไว้ บ่หื้อมันสูญหายไป เจริญปอน ปี้วิไล วิลองลักษณ์ เชิดฟ้อน หมี่ล้านนา โอ้ โมทนาสาธุเน่อ เมินแล้วเน่อปี้เน่อ บ่ได้จิมนะ หมี่กะทิเมาะๆ ขนมเมาะๆ นะ ฝีมือเปิ้นเยี่ยม หมี่ล้านนา ออกโฮงตานพ่อง ขายพ่อง ใผปะเนี่ย อุดหนุนเต๊อะ รับประกันโดยตุ๊ลุงได้วัง อร่อย อร่อย นั่นก็คือหมี่ล้านนาเน่อ สาธุ เจริญปอนปี้หนาน ปี้หนานอินสม บอกว่าใดเนี่ย ปี้หนานบอกว่าธรรมพูกนี้นะ บ่ได้ฟังจ๊าดเมินแล้วเน่อ บุญตี้ได้ฟัง กึ๊ดเติงหาพระครูโอภาส แต่สำเนียงบ่ใค่เหมือนหลวงป้อเน่อ โอ้ เปิ้นม่วน นั่นคือบรมครู เฮาก็เตสน์ พยายามเตสน์หื้อมันได้ฟัง บ่ได้ฟังเหมือนกับใส่กัณฑ์ธรรมหั้นเน่อ ของป้อเลี้ยงผูก แต่ละผูก แต่ละผูก แต่ละเรื่อง 2,000 2,000 นะ ปี้หนานเอามาเปาะหั้นเน่อ 2,000 สาธุ ขอบคุณปี้หนานนิสม เตปินตวย เอฟซี ติดต๋ามรายก๋าน เจริญปอน โยมจันทรา ก้องคำมูลกะ ก้องคำมูล ก้องคำมูล เอฟซีเข้ามาใหม่ สาธุ ครูอ๋อย มูลนิธิศูนย์สงเคราะห์ปัญญาอ่อนภาคเหนือหนองเผิ้ง เข้ามาไหว้สาเจ้า สาธุ เจริญปอนโยมเพชร เจริญปอนโยมปี้จัญญา ฟองศักดิ์ โยมแก้ว รอดสการ เจริญปอนเน่อ ตึกนี่จบ นี่เข้ามาตางเฟซบุ๊ก เฟซไลฟ์ เอ้า เหลือเวลาแถม 3 นาที ไปตางบ้านต่อ ใผจะอู้ตวยตุ๊ลุง เอ้า เข้ามา 0817836540 เปิดหรือยังโทรศัพท์ เออ เปิดละ เดี๋ยวมันชาร์จแบตเตอรี่แล้วปิด แล้วก็ว่าใผบ่โทรดักปิ้ง ต๋อนนี้เปิดเรียบร้อย เหลือเวลา 2 นาที ทดเวลาบาดเจ็บ 1 นาที 3 นาทีสุดท้าย ใผจะอู้จะเอ่ยจะจ๋าเข้ามาเน่อ ตางบ้านตางจอง ตะกี้ตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์ บ่ฮักปี้บ่เสียดายน้อง ตั๊กตึงสอง ตึงหน้าจอ ตึงนอกจอ นอกจอนี่ส่วนมากบ่าเดี่ยวนี้หาย ดักไปเรื่อยๆ ใผจะอู้ตวยก็เข้ามาเน่อ เวลาไม่รอช้า ไม่รอใคร ไปเรื่อยๆ โดยเฉพาะไม้กำเน่อ ญาติโยมเน่อ อย่าชะล่าใจ เพราะโยมเป๋นเจ้าภาพกั๋นเข้ามาเรื่อยๆ วันนี้เดี๋ยวจะนับผ่อทั้งหมดตี้คนเฒ่าคนแก่เปิ้นแป๋งไว้ สำรองเตรียมไว้หื้อมีกี่เล่ม หมดแล้วก็หมดเลยนะ เอาไปเซาะตัน เพื่อจะมาแต่งมาแป๋ง บ่าเดี่ยวนี้ก็เริ่มประดับแป๋งไป ติดดอกติดลายนะ บ่ใจ้ว่าทาสีบ่ได้นะ ต้องมาติดดอกติดดวงประดับตกแต่งหื้อสมก้าสมราคาของเปิ้น เจริญปอนโยมป้อเลี้ยง ครูบาต้านเจ้า ต้านเณรน้อย แล้วก็นักศีลนักบุญเน่อ รับปู๋จาเสียงทอง 2,000 บาทเน่อ ปู๋จาธรรมเน่อ อ๋อ ตัณหาเก๊า ตัณหาเก๊าเหง้าเนี่ยกะ เปิ้นเนี่ย ได้ศรัทธาได้ฟังครับ สาธุ สาธุ อนุโมทนาเน่อ บุญฮักษา บุญกำบุญจู อยู่ดีมีสุขเน่อ ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ตัณหาสามเหง้า 2,000 บาท สาธุ อนุโมทนาเน่อ ใผจะฮ่วมบุญ แต่วันนั้นแม่ก็ อี่แม่ก็ฮอมไป มีไหนฮู้ละ อันบัญชีลืมไปละ ฮอมกัณฑ์ธรรม มันจดไว้คนตี้แล้วมันเซาะหา มันจั่งลืม อ้าว เจริญปอน แม่เรือนมูล ปิยะจันทร์ ว่าจะดวย เจ้า ตุ๊ลุง โอนหื้อกั๋นแล้วละเน่อ โอนหยัง โอนอันห้าไม่ทราบนะเจ้า เออ สาธุ เจ้า สาธุ สาธุ อนุโมทนาเน่อ ขอบคุณโยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว อ้าว เจริญปอน สายต่อไป นมัสการตุ๊ลุงเจ้า อันหมายเลขบัญชีมีตี้อันบัตรนี่แม่นก่อเจ้า บัตรอะหยัง บัตรตี้ตุ๊ลุงส่ง เออ ฮ้องว่ามาแล้ว มันว่าจาใด เลขอะหยัง 423039 แล้วก็ 8580 เจ้า ถูกต้องนะครับ อันนั้นน่ะ อ๋อ โยมมันบ่มีเนาะ โยมอำพรน่ะเจ้า ตี้โทรไปวันซืน จดบัญชี จดจื้อหมดแล้วเนาะ จดอันนี้มาเนี่ย ยังมีจื้อในบัตร บัตรแดงตี้อันตุ๊ลุงส่งมาเนี่ยเจ้า เออ เออ นั่นน่ะ อันนั้นน่ะ เขียนติดฝาไว้เลย อยากโอนเมื่อไหร่โอนได้ตลอด สาธุเน่อ อนุโมทนา สาธุ อ้าว เจริญปอน เด็กหญิงจันดี 100 ปี วันประสูติของสมเด็จพระเจ้าพี่นางเธอ เจ้าฟ้ากัลยาณิวัฒนา กรมหลวงนราธิวาสราชนครินทร์ ซึ่งที่ประชุมสมัชชาใหญ่ องค์การการศึกษา วิทยาศาสตร์ และวัฒนธรรม แห่งสหประชาชาติ หรือยูเนสโก ได้ประกาศยกย่องเป็นบุคคลสำคัญของโลก เ จากที่ทรงประกอบพระกรณียกิจนานับประการ เพื่อประชาชนชาวไทยและสังคมโลก โดยกระทรวงมหาดไทยได้จัดประชุมนำเสนอร่างโครงการ